밤마다 화장실 때문에 잠이 끊기신 적 있나요? 그건 단순한 노화 현상이 아니라 몸이 보내는 작은 경고 신호일 수도 있습니다. 밤에 자주 깨는 이유 세 가지가 있습니다. 첫째, 수면 호르몬이 줄었고, 둘째, 몸속 염분의 균형이 깨졌고, 셋째, 방광 근육이 늘 긴장하기 때문이죠. 그런데 이 세 가지를 한 번에 잡는 한 가지 과일이 있습니다. 칼륨으로 염분 균형을 맞추고, 마그네슘으로 근육을 풀어주며, 트립토판으로 수면 호르몬을 돕는 과일. 무슨 과일일까요? 정답은 화면을 두 번 터치해 보세요. 정답은 따뜻하게 데운